네, 안녕하세요. 조서빈입니다. 오늘은 제가 가짜 목공풀 만들기를 할 거예요. 애기 소리 때문에 죄송합니다. 자, 여기 안에 가짜 목공풀이 들어있어요. 오늘 그걸 만들기 할 거예요. 지금 개발한 거거든요. 근데 이거는 막 흘러내리는 거, 하얀 색깔 흘러내리는 거 쓰시면 돼요. 자, 이거를 열어보도록 할게요. 네, 이겁니다. 이게 진짜 목공풀 같지 않아요? 근데 지금 목공풀 막 이렇게 쭉 따라야 되잖아요. 가짜라서 쭉 안녕을 안 붙이죠? 근데 이렇게 하면 이게 막 석고가루 해피케이크에서 산 거예요. 막 지하 차르코너 가보면 거기에 팔아요. 이거 딱 1,000원이에요. 이렇게 목공풀, 가짜 목공풀 만들기예요. 엄청 간단해요. 그 석고가루하고 물 조금만 있으면 돼요. 한 물이 이 정도 있어야 돼요. 이 정도 있으면 되고요. 석고가루를 한 이 정도 부어주세요. 조금만 하고 싶은 만큼 그냥 물을 부어주세요. 그러면 이렇게 됩니다. 지금 방금 엄마가 석고가루를 하지 말라고 해서 하고 까는 애기 막 있다고 그래서 못하게 되고요. 일단 석고가루 지점토 찰흙 석고가루 이름 위에 써있거든요. 네? 그래서 냄새가 소독약? 저한테는 그렇게 나요. 살짝 물에 섞은 듯? 소독약 섞은 듯 같아요. 이상으로 석고가루로 가짜 목공풀 만들기를 마쳤습니다. 안녕.